사내 없이 못 살겠어? 그것이 잘못되었어? 그리 사내가 죽으면 내 차례도 한 번쯤 왔었어야지. 나는 도련님이 죽은 줄 알았어. 나아갑시다. 길채낭자와 떠나자 하셨습니까? 이제 곧 제멋대로 몇 번이고 훌쩍 떠나버린 사람이야. 헌데 뭘 믿고 따라가? 남편이 간통한 부인과 사내를 죽이는 것은 죄가 아니오. 넌 몰라 그 여자가 나한테 뭔지. 저보고 헌여자라고 손가락질하면 어쩌나요? 상관없어. 이젠 당신 생각 따위도 상관없어. 당신 이젠 내가 가져야겠어.